హాయ్ ఫ్రెండ్స్, ఇప్పుడు మీకు కొత్త రకం వెహికల్ చూపిస్తున్నాను. ఇది మీరు చూసి షోరూంలో బుక్ చేసుకోండి. దీనికి డ్రైవర్ అవసరం లేదు, ఎవరైనా యూజ్ చేయొచ్చు. చూసారా ఇందులో డ్రైవర్ ఎవరున్నారో. హాయ్ ఫ్రెండ్స్, ఇదండి మన కొత్త రకం కారు. ఈ కారుని మీరు కొనాలనుకుంటే డ్రైవర్ కంపల్సరీగా వీడే ఉండాలి. ఇడిచిడు వీడిని మనం ఆన్లైన్లో బుక్ చేసుకోవచ్చు. మనకి మనుషులతో ఆ పని లేదండి. ఎవరైనా ట్రై చేయాలి. డ్రైవర్ ఎవరు ఉన్నారో అదే సర్కస్ కుక్క. ఇది కొత్త రకం కారు, టెక్నాలజీ మారుతుందండి. ఇది జపాన్ నుంచి వచ్చిందండి. చూసారా, ఛత్తీస్గఢ్ నుంచి కారు వేసుకొచ్చాడండి ఇది.